މިގަޑީ ފާހަގަކޮށްލައި މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، މިހާރުވެސް 4 އަހަރުގެ ޖަލު ހުކުމެއް ތަންފީޒު ކުރަމުންދާ އެފްއޭއެމްގެ ކުރީގެ ރައީސް ބައްސާމް އަދީލް ޖަލީލްގެ މައްޗަށް މަނީ ލޯންޑްރިންގެ ކުށް ސާބިތުވެ، 5 އަހަރަށް ޖަލަށްލާން ހުކުމް ކުރުމާއެކު، 154,000 ރުފިޔާއިން ޖޫރިމަނާ ކުރުން. އަންނަ އަހަރަށް ލަފާކޮށް ދައުލަތުން ހުށަހެޅި ބަޖެޓަކީ މި ހިނގާ އަހަރަށް ދައުލަތުން ހުށަހެޅި ބަޖެޓަށްވުރެ ކުޑަ ބަޖެޓެއް ކަމަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވުން. ދައުލަތުގެ ބަޖެޓުން 18 މީޑިއާއަކަށް ޖުމްލަ 28 މިލިއަން ރުފިޔާ ދޫކުރާނެކަން އިޢުލާންކޮށް، އެ ފައިސާ ދޭން ނިންމި ގޮތަށް ޝަކުވާ ކުރަން ފެށުމުން، އެ ނިންމުން ޔޫތު މިނިސްޓްރީން މިއަދު ބާތިލް ކުރުން. މީގެ އިތުރުން އަންނަ އަހަރަށް އާމްދަނީ އިތުރުކުރަން އިތުރު ސިޔާސަތުތަކެއް ހުށަނާޅާނެ ކަމަށް ފިނޭންސް މިނިސްޓަރ މޫސާ ޒަމީރު ވިދާޅުވި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.